ตายไง คือตู่เธอเปิดคลิปมาเนี่ย พากันนอนบ่อิ่มพี่น้อง สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยพี่น้อง มื้อนี้ได้มีเวลาเนาะ มีโอกาสพร้อม มาตลาดวันอาทิตย์บ้านยายรุ่นพี่น้อง บ่ได้มาแต่ดุดๆแล้ว มาซื้อแนวกิน แล้วหลงคนบ่จักแม่ อายุว่าสารุนบ่จัก หลงอีหยังเพิ่นก็ตายเนาะ เออ อยู่ว่าเราหลงคน สิมาซื้อแนวกิน ใส่พาข้าวหั่นแหละพี่น้อง เฮ็ดสังฆทานน่ะเนาะ บ้านพ่อพ่อมลปะ บักแตง ยายขายอีหยังยาย ขาย เออ เบอร์เท่านี้ เบิดแล้ว ขายดีขนาด ไม่เท่าแต่ขายเนี่ย ไข่มดแดงแล้วก็ขาย ไข่มดแดงพี่น้อง ข้าวโพดก็ยังมีอยู่เด้ สาวลอยสิมาซื้อซี้นหมู ว่าสิเฮ็ดลาบหมู แม่ไปซื้อซี้นหมูก่อน ไป มันสิเบิด ฝากไปซื้อซี้นหมูก่อน มันสิเบิด ขายไก่ ซี้นหมูก็มีร้านเดียวพี่น้อง ซื้อปิ้งไก่ จ้า สวัสดีจ้า บ่ได้มาแต่ดนเลยได้ บ่ได้มาแต่เฮิงเลยลูก เขาเอาออกมาเลยจ้า อยากลูก เด้อ นั่นแหละนาง ปิ้งเท่าไหร่นี่ ปิ้งละ 25 อีหล่ะ อันนี้เด้ อันนั้น 20 จ้า มาเด้อ มะม่วงสุกก็มีเด้อ นี่เด้อ มาใหม่แล้วได้นี่ล่ะ ขายเพิ่นได้มะม่วงสุกมาสิ เขาเอิ้นบุตรแล้วเขาก็เอามาหนึ่ง เอาสามปิ้ง โดย ปิ้งไก่ลาบพี่น้อง ไก่บ้านเฮาเนี่ย หมดแล้ว ไก่ลาด อีร้อยเขากลับมา บ่เห็นมาแต่เฮิงแล้วได้ร้อย อยากลูก คือบ่เอามานำโลดอีร้อย เอามานำโลด บ่ ยันเป็นหวัด คนหลายบ่อยากเอามา คนมันหลายขึ้นมาแล้วเนาะ ได้จักเดือนแล้วใส่อีร้อย 3 เดือน โอ้ย มันสิไปเทิงแม่อยู่เฮือน เฮือนน้อยแม่ก็ได้ เออ ไปซื้อซี้นหมูก่อนซะ เออ ซื้อก่อนลูก เท่าไหร่ สี่ 60 กับ 25 ไม่ได้ อีร้อยจะเอามาให้แม่ ซื้อซี้นหมูก่อนวะลูก คันเอาบ่มีหนังนะ โลละ 150 คันมีหนังเท่าไหร่ก็ 140 พี่น้อง หมูอ่อนๆ เนาะ จักโลก็รวมเบิดนี่ เอาตัวนี้เนาะ เออ นั่นแหละ เอาเลย 6 โลบ่ รวมเบิดนะ 6 โลพี่น้อง คือสิได้หลายอยู่ดอกเนาะ เพราะว่าแนวกินก็หลายอย่างอยู่ ยังสิไปซื้อปลาอีกเด้ มื้อนี้ ถ้าเขาเจ้าไล่เงินพี่น้อง คนมาซื้อหมูหลายๆ เพราะมีร้านเดียว 870 บาทพี่น้อง คนในตลาด ของขายบ่หลายปานใดเนาะ เพราะมันมีทิศหนึ่งมันมีสองมื้อพี่น้อง มันมีวันอาทิตย์กับวันพฤหัสเนาะ แม่ฝากเราไว้ก็ได้ อ่ะ ยังสิเลาะซื้อเครื่องอยู่ มะนาวเจ้าขายโลเท่าไหร่นี่ โล 50 เอาโลหนึ่งเหรอ แม่น เอาเด้อ ไปหาที่หน่อย เฮาลืมเงินทอนแม่ เราให้เจ้าอยู่ ซื้อหมากเกี้ยงมาฝากให้แม่เฒ่าทองนะแม่ เอาบ่หมากเกี้ยงโล 40 บาท ให้ลูกละมาเลยแม่ เฒ่าทองไปผู้จัก แม่เฒ่าบ้านน้ำพาคำนั่น กินมันกันเด้อ ใส่ละมาใส่ ลูกหลานละมา เสืออกสมนี่เรานี่ วานะบักสม เอาโลหนึ่ง หมากเกี้ยง แม่ค้าก็ไปติดไก่ถ้าเชียงจะไม่ใช่ ซิ่งตัวจะคืออยู่ไก่แท้ บักจ้องเนาะขายหมู เอาถุงยางมา ได้ถุงยางดิ เดี๋ยวไปทีนี้ ซื้อหมากเกี้ยงฝากให้อันแม่เฒ่าอันนะ พี่น้องญาติพี่น้องบ่าวอ้อยนะ แล้วอยู่บ้านนาคำน่ะนะ แม่ใหญ่บ่าวอาดนะ โลเท่าไหร่นี่ โล 40 ซิ่งก็อยู่พุ้น ซิ่งก็ได้ เออ ลูกเจ้าบ่ขายหมูนะ เออ งานเดียวกัน ตัวใหญ่ตัวน้อยก็บ่ทันได้ตื่นดอก โลละบ่ยัง ขายโลละบ่ยัง โล 4 โล 100 เด้พี่น้อง เขามาขายบ้านเฮาก็โลละ 40 บาทเนาะ ก็เพื่อมันสิได้ขาย บางทีก็มันนุ่มมันเน่าก็มีเด้พี่น้อง อันนี้ส้มหยังแม่ค้า ส้มหยังนี่เอื้อย ส้มหมู เออ ห่อละ 20 บาท ใหญ่ๆ ได้ เอาเงินได้ได้ ชิ้นหมู ปลาเนี่ยบ่ มาจะไปหาลูก เดี๋ยวเฮาสิมาซื้อหมากไม้ใส่พาข้าวก่อน อันนี้บำรุงน้ำนม อันนี้โลเท่าไหร่บ่ สุกแล้ว เอาแบบแซงนะ บำรุงน้ำนม หมากองุ่นเด้ เอาโลหนึ่ง เอาหมากได้ปะ หมากเนี่ย เอาปนกัน เออ เอาหมากใหญ่ หมากใหญ่ เพื่อเอาหมากน้อยให้เลยจ้ะ บอกเขาเอาหมากน้อย เอาไปใส่พาข้าว เอาตัวงามนี่เด้อ โลละ 100 หมากอันนี้ หมากเกี้ยงเจ้าขายโลเท่าไหร่นะ ตัวนั้น 4 โล 100 ตัวนี้ 3 โล 100 40 บาท ซื้อห่านนะโล 40 พี่น้อง ลืมมาถามห่าน 4 โล 100 อันนี้ 30 อันนี้ 40 เออ เออ เดี๋ยว เออ ได้แม่เอาให้ นี่นะเขาให้ซื้อ สุกแล้วบ่ จะเอามาแต่ใสหมากอันนี้ เออ ของไทยบ่ ไทยของลาวมันสิแบบหมากพุ่ม จังไหนก็หลายเลยเนาะ ของเรามันสิแบบธรรมชาติเด้ มันสิแบบ แม่น เป็นเอง สุกเอง ให้เชฟจะเลือกให้ข้อยแหน่แบบบ่สุกแฮง เอาโลหนึ่ง เกี่ยงบ่ อันนี้เอาโลหนึ่ง ได้สี่หมาก อันเอื้อยเอาให้ สลอยเสียดลาบหมู หมากพริกดิบเฮาซื้อมื้อนะยังอยู่เด้เนาะแม่เนาะ เออ พอซะ ผักก็สิหาเก็บแถวสวนหั่นแหละ มีลาบหมู มีต้มไก่ มีอุปลา ลืมมาม่าเนาะ ปลาตลาด ไป เมื่อยหิวถือกระต่าลืมกระต่า มีอุปลาแล้วก็ ส้มผัก น้ำผัก เบิดเลยเด้ สวยแล้วเบิดคนแล้ว เขาเจ้าเมือไปเลย เมือบัดนี้ อีลอยก็สิตื่น หั่งกะมาฮอดนาพี่น้อง เมือตลาดเนาะ มาถึงแล้วแม่ คุณยายหั่งกะมาแต่วัดพี่น้อง จักคืนแม่ สามคืนบ่ เป็นโพดทั้งคืน คืน สบุญได้ปิ้งไก่นะ เอาไปขายเด้อ ซื้อปิ้งไก่มา ฮะ อยู่ในบ่ พามาเฮ็ดชบหมูแถวนี้ ฮะ ฮะ แม่ไปตลาดป่าบ่ ก็ถึกอยู่ได้ตีนอยู่พี่ ตื่นอยู่ผู้เดียวบ่ ไปตีนนะ แม่นบ่ อุ้ย โอ้ย หมวกสักเบิดบ่อีนาง หลาย เฮ็ดชบหมูบ่ มืนตาเดี๋ยวนี้ เร็วๆ คนนอนหลายนี่ไวๆ กินนมกระปุกเอา ปลุกเอาเคาะเอา เพื่อสิตื่นนะ บิดข้างนั้น บิดข้างนี้ได้ ตื่นเนี่ย แล้วปิ้งเข้ามาก็มึน มืนตานั่น โอ้ย โอ้ย หมวกมันเลยจ้ะ มืนตาน่ะ เลย ปิ้นมาดู เหลื่อมตามาพี่แม่ ไปซื้อของเตรียมเฮ็ดสังฆทานแล้ว สารสิก็เตรียมไว้เทื่อละนิดละหน่อย ก็สิเริ่มเฮ็ดเลย หมูก็ซื้อมาก็สิซอยเลยพี่น้อง มันจังบ่ยาก ช่วยหาให้นั่งมันมา ลุกได้ ลุกได้ ปลาเบิดพี่น้องเอ้ย ไปซื้อปลาอีกเลย เฮ็ดชบหมูอีกดอกวะ ฮะ ฮะ บ่มีหยัง ย่าแต่แหย่งมันสิให้ไปเดียว ฮะ ฮะ ยังบ่ทันได้ช่วงนอนบ่ เดี๋ยวนี้ห่วยตื่นนะแม่ เฮ้ย มันกลัวมันเคแล้วมันจะบ่มืนตา นอนข่วงบ่ โอ้ย ยังบ่ชื่อ ถีบไปเลยเลย เอ้า ยังเบลออยู่ ยังเบลออยู่ เลย ไป เห็นแม่อยู่ เราจะเห็นแม่อยู่ เอ้า เข้าไปตลาดมาแล้ว เอ้า ยังง่วงขี้ตานอนอยู่พี่น้องเอ้ย จักลูกผู้ใดดอก เสื้ออีเหลือง โอ้ จะเป็นชมเพิ่มพุ่น ส่งกระส่งสีอันนี้อีก มันเปียกเบิด ลอย ไปซักหาดิ เอาไปรับซอนน้ำพองเลยเด้อ ลอย ไปบ่ลอย ตื่นมาเพิ่นอยากซึ่งก่อน จนอยากกินนมเฮิงเติบ บะ เสร็จรีดนะ ตื่นมาเนาะ มื้อนี้ฮ้อนแล้ว มื้ออื่นเมืออยู่นอนเฮือนใดๆ ไปนอนเล่นไป ไป มื้ออื่นเมือนอนเฮือนใดๆ ลอย อีลอย อู้ ว้า โอ้ย นี่ จักเดือนแล้วเจ้านะ 3 เดือนเลย อยากคลานแล้วบ่ เฮ็ดแมงบ่งกระดึบแล้วบ่ลูก อีหล่าอยากเฮ็ดแมงบ่งกระดึบแล้ว บ่ได้ชื่อนอนได้ ยังชึงอยู่ ยังชึง ชึง ชึง แล้วนอนอีก ใส่ขนาดนี้อีกนะ แม่ ไป แม่ ปลาเพิ่นชึงอยู่นี่อยู่ เฮ็ดแนวใด มันก็ชึง เมื่อคืนนี้ปลุกมาเห็นหน้าแม่หัวเอือกเอือก ดิ้นสะเด็กสะใดใส่เพิ่น โอ้ย ตีกันนะ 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 ตานั่นมือสิไปจกตาลูก ตีกันนะ เฮ้ย ไปจุกกว่าตานี่นะ ว้า เฮ็ดชบหมูอีกอะ เลย คิดว่าสิให้อีกวะ เอาไว้อีกแล้ว แขนน้อยๆ นึงใช้บ่ได้เนาะลูก เอาเลย เอ้า หายคนตุ๊กตาคือชึงเจริญเว้ย ไปนอน นอนคักอยู่บ่เมื่อคืนนี้ นอนไป เย็นอยู่บ่ สลอนนอนนอก ให้เพิ่นเข้าไปนอนห้องแอร์กับแม่ใหญ่เพิ่น ยามหิวนมแล้วอีแม่โจมออกมา พูด โอ้ย ก่อนสิแจ้ง 4 โมง เอามานอนนำอยู่ดอก เออ ไปปลุกนอนไป นอนต่อเลย แม่บอกลูกไม่ไปหาเฮ็ดเวียกเลยบ่เนี่ย ยินเยอะ ฮะ ยินเว้าอยู่บ่นี่ หึ ห่วย ห่วย เอาเลย เอ้า หิวอยู่นมนี่ กินอยู่บ่นมนี่นะ กินอยู่นมเด้อบ่า โอ้ย เออ ตาตี่ให้มันกล้องอยู่บ่ หูดังคือปึ่ง เห็นหน่อยนี่ เบิ่ง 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 สิกินอยู่บ่นำนี่ ฮะ ผู้ ผู้น้อง ขี้คร้านในลอยนี่นะ เดี๋ยวก็นอนอีกเลยนี่พี่น้อง 9 โมงพอนอนอีก 12 โมงพอนอนอีก ไป นอนหลายได้นี่ คนขี้ดื้อบ่ คนขี้นอน ขี้นอนขี้เซา ว้า ว้า อารมณ์ดีได้ เดี๋ยวนี้ตื่นมาลิ้นผู้เดียวเนาะ นอนต่อบ่ มีแต่หิวจัง บ่อยากนอนต่อ ก็บ่กินเสียงหิว นอนต่อบ่ลูก สวัสดีค่ะ สรุป เหลื่อมตาก็อัดหน้าไว้ได้ อัดตาไว้ ฮู้จักคือหยัง สวัสดีค่ะ หลาย ขี้ควายเพิ่นออกสิเบิดเลยเด้ บ้านเฮาเขาเอิ้นขี้ควาย แกะมันแกะบ่ได้เด้นี่พี่น้อง มันแน่น ทำสระแล้วมันก็ค่อยออก หน่อยเลย สิเบิดเลยเนาะ อาบน้ำมื้อหนึ่งสองเทื่อเด้ อากาศร้อนนี่เนาะ ไป ไปบอน ไป ไปหาเฮ็ดเวียกแล้วบาดนี้พี่น้องเอ้ย มาขวำต่อบ่บาดนี้ ฮึบ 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 ไวๆ ลูก ไว ไวๆ ไวๆ บอกให้ขวำในเบิดเท่าน่ะ มันหนักก้นหัวบ่ พูดเบิ่ง เบิ่งก้นเพิ่นน้อยๆ นี่ เฮ็ดขลออยู่ กระโตเพิ่นก้มยาวๆ หั้นนะ 3 เดือนจักโลแหละ เดี๋ยวก็ไปซักยาอีกแล้วลูกเอ้ย เดือนนี้ โอ้ย ให้มันมีรถ เดี๋ยวพาไปซักอยู่มุก เขาเจ้าบอกว่าอยู่มุกน่ะ ซักแล้วบ่ไข้ เข็มละ 1,000 5,900 แต่ว่าเฮาบ่มีรถข้ามไป บ่มีรถส่วนตัว เว้าง่ายๆ มันไกล พาลูกนั่งรถยากอีก ไปบ่มีรถส่วนตัวข้ามไปไทยอีก คันบ่ไข้ก็ยอมเสียนะพี่น้อง เพื่อลูกเนี่ย มันอาจสิยาบางโตสิบ่คือกันเนาะ อยู่โรงหมอกับอยู่คลินิก ตีนนะ พุ้ย พี่น้อง ตีนน้อยๆ ยาวๆ พุ้น พุงแน่เวอเปิงเชิงอยู่เบิ่ง ได้แนวไผตีน แนวพ่อบ่ แนวแม่ตีนบ่ใหญ่เด้ ตีนน้อยๆ ตีนพ่อเวอเปิงเชิงอยู่ ดำแล้ว อีดำตับเป็ด ดำแล้ว ดำแล้ว อีหลอย แก้มคือแดง ปาให้อยู่นำพ่อแล้วแม่นยุงกินบ่ มือสางบ่ ร้อย คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้องเนาะ พ้อกันคลิปหน้าหน่อยแล้วเนาะ แม่จะไปหาเฮ็ดเวียกแล้ว เมื่อวานนี้ วนเฮ็ดกินแหน่พี่น้อง แขกมาเนาะ มีเอฟซีบ่าวมีมาแต่ไทย วนเฮ็ดกินแหน่ ยากลูกแหน่ เลยบ่ได้ถ่ายคลิป ได้ถ่ายคลิปคลิปเดียวเมื่อวานนี้ อากาศร้อนจนสิมีบ่อนอยู่เลยเมื่อวานนี้ มื้อเช้านี่ตอน 4 โมง 5 โมงฝนตกเด้ บ่แฮงปานใด สบายดีน้องอีหลอย